พี่น้อง บ่ทันได้ไปฮอดโรงฮอดศาลซ้ำ บ้านอยู่เลิงนกทา อำเภอเลิงนกทา จังหวัดยโสธรนั่นแหม กำลังสิไปสืบพยานโจทก์พยานจำเลยกันมื้ออื่นมื้อฮือ วันที่ 11 12 เนี่ย ไปบ่ฮอดศาล ไฟลุกบึ้มบึ้มบึ้มมื้อคืนนี่ ซุมเจ้าได้เบิ่งบ่พี่น้อง แต่ว่ามันแม่นไฟไหม้เฮือนไหม้ซานเพิ่นดอก ไหม้ข้างๆ ไหม้ฝั่งตรงข้าม ไหม้ฝั่งตรงข้าม ห่างจากบ้านหลังที่เป็นคดีกันอยู่น่ะ บ้านแพ้วพราว บ้านผู้ใหญ่บ้านฟินแลนด์น่ะพี่น้อง ประมาณ 100 เมตร พะนะว่านั่นน่ะ แพ้วพราวกับบรรดาญาติๆ ก็พากันกลับบ้านเนาะ เมื่อวังวันที่ 10 น่ะพี่น้องเอ๋ย บัดนี้ยายทวดไปยาม อยากไปยามลูกชาย ลูกชายป่วย ก็เลยแพ้วพราวกับซันก็เลยพาขับรถออกไป บัดออกไปแล้วบ่ทันใดพะนะ อันลูกน้องโทรมาบอกว่าไฟไหม้ข้างบ้าน ก็เลยฟ้าวกลับมา เขาเจ้าไลฟ์สดให้เบิ่ง ไฟลุกบึ้ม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  ลุกแฮงอุบาทว์อุพะโลเด้ แต่เขาเจ้าว่ามันเป็นหม่องเก็บกองเฟืองพะนะ กองเฟืองไว้ให้งัวให้ควาย เขาเจ้าอัดกองเฟืองไว้น่ะพี่น้องเอ๋ย ลุกแฮงเป็นตาหน่าย โอ้ย เขาเจ้าโทรเอิ้นรถดับเพลิง เอิ้นอะไรทำไมมากะรอเวลาโดนเติบอยู่พี่น้องเอ๋ย ไฟลุกพอสมหวนสมควร ห่างจากบ้านเราประมาณ 100 เมตรพะนะว่านั่น คันลามไปแล้ว โอ้ย จักชุดแดนเซอร์ ชุดหางเครื่อง เสื้อผ้าหน้าแพรก็เสียหายหลายเติบอยู่ รถลาก็จอดอยู่หลายคันอยู่พะนะว่านั่นน่ะ ไคแน่แต่บ่มีลม อีกอย่างหนึ่งคือบรรยากาศมันก็บ่แห้งปานใดเนาะ มันฝนตกฝนอะไรอยู่ช่วง 2-3 มื้อนี่ก็ได้ ก็พอสิซุ่มๆ ไฟมันก็ไปบ่ลามไปดอกพี่น้องเอ๋ย ก็ไหม้แต่อยู่หม่องนั่นล่ะ บึ้มบึ้มบึ้ม ตัวเพิ่นถ่ายให้เบิ่งนั่นน่ะ บางคนก็เข้าไปให้กำลังใจ สู้ๆ เด้อ เป็นกำลังใจให้เด้อ ไฟเป็นจั่งใดน้อ ลามไปบ่น้อ ก็ถามข่าวถามคราว ผู้บางคน โอ้ อยู่ฝั่งตรงข้ามเขา เขาก็เข้าไปแซะเขา กดรูปหัวล้อไปกันปานนั้น แพ้วพราวก็ถามหัวล้อนี่หมายความว่าจั่งใด จิตใจทำด้วยอะไร จะมากดหัวล้อ พะนะว่าไฟไหม้เฮือนไหม้ซานเขาเจ้าบึ้มบึ้ม ไปกดรูปหัวล้อว่านี่นะว่าเฮ้ย บัดนี้นี่ ผู้ลางคนก็ถามบอกว่าสร้างแต่เลี้ยง พะนะว่านะ โอ้ยเนาะ เฮาก็เลยตอบว่าสิสร้างเลี้ยงเฮ็ดหยัง สิไปสร้างเลี้ยงอะไร คันว่าสร้างเลี้ยงไป สิไปสร้างอยู่เฮือนพ่อเจ้าพุ้นไป พะนะ มันก็เลยมีการสูนใส่กันพี่น้อง ถ้าเฮาอยู่ฝั่งตรงข้ามเด้อ เฮาบ่เห็นด้วย เฮาก็บ่ต้องเข้าไปแซะเขาดอก เขากำลังเครียด กำลังทุกข์ ไฟไหม้บึ้มบึ้ม ก็ไปเว้าความนั้นความนี้ โอ้ย เม้นไปแซะกันก็หลายอยู่พี่น้องเอ๋ย โอ้ยเนาะ ก็บ่อยู่แม่ๆ ฝั่งไผฝั่งมันเนาะพี่น้อง สิมาผิดกันเพื่ออะไรบุเฮย เฮาบ่ชอบเฮาก็เลื่อนผ่าน เฮาบ่ชอบเฮาก็บ่เข้าไปเบิ่งเท่านั้นนะเฮย แซะเขาไปแซะกันเขามา มันสิได้ขึ้นศาลก่อนคดีบ้านพุ้นเด้ ข้อยว่านั่น เขาฟ้องมาน่ะพี่น้องเอ๋ย นั่นละ คันเฮาเชียร์ผู้ใดเฮาก็ไปกำลังใจฝ่ายนั้น ฟังกองเชียร์แพ้วพราวก็มาให้กำลังใจแพ้วพราวซั่นตั่ว ทั้งผู้ใหญ่บ้านฟินแลนด์ก็ไปกำลังใจผู้ใหญ่บ้านฟินแลนด์ซั่นตั่ว ศาลตัดสินมาจั่งใดก็เคารพในศาลซั่นตั่ว ทั้งผู้ใหญ่บ้านฟินแลนด์ไปแสดงอยู่ทางนครราชสีมาบ่ โทรศัพท์ด่วนมา ศาลนัดขึ้นศาลด่วน ขึ้นศาลด่วน พะนะว่านะ โอ้ย ข้อยก็ตกใจเบิด เกี่ยวค่ำเกี่ยวคืนสิไปขึ้นศาลจั่งใดเนาะว่า ศาลบอกว่าขึ้นศาลใดก็ได้ ต้องไปด่วน พะนะว่านะ บัดใดเราไปขึ้นศาลเพียงตา ศาลพระภูมิพี่น้องเอ้ย ผู้ใหญ่บ้านฟินแลนด์ยังตลกโปกฮาอารมณ์ขันได้ตลอดพี่น้อง นั่นละ ก็รอติดตาม แต่อันเขาเจ้าว่าบ่ได้ตัดสินเทื่อ วันที่ 11 12 นี่บ่ได้ตัดสินเทื่อ เป็นการสืบพยานโจทก์พยานจำเลยก่อน พะนะว่า ตัดสินต้องเขาเจ้ารวบรวมข้อมูลอีกสักระยะหนึ่งก่อน พะนะว่านั่นน่ะ นั่นละ ข้อยก็เข้าใจว่าเขาเจ้าสิตัดสินติเนาะ ข้อยก็บ่เคยไปขึ้นโรงขึ้นศาลจักเทื่อ สาธุ ชีวิตนี้อย่าให้ข้อยได้ไปต่อ ข้อยบ่มักหนึ่ง บ่มักโรงพัก บ่มักโรงพยาบาล บ่มักขึ้นโรงขึ้นศาล อย่าสู่ให้ได้ไปเถาะ สาธุ ชีวิตให้ราบเรียบไปจั่งซี้ล่ะพี่น้องเอ้ย อย่าได้พ้ออันสามโรง อันกะโลงศพมันก็บ่มักคือกันเด้อ บ่อยากเข้าไปเทื่ออันกะโลงศพ บรรดาโรงๆ นี่ มักแต่โรงละครไปซั่นล่ะเนาะ โรงลิเก โรงหมอลำไปซั่นล่ะเนาะ โรงหนังไปซั่นล่ะเนาะ แนวมันม่วนน่ะ โรงอันบ่ม่วนอย่าให้ได้ไปเถาะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ